কিতা বে? শুনো না। আজ গেলে না? ডেইলি বেটা তুই বাগা মারস। দিলে তো বেটা গানের মুডটা নষ্ট করি, ব। বইয়ে মাত, বেয়াদবি করছ কেনে, ব। দে বেটা, গান বন্ধ কর। মাস্টার মাই যেটা দামও দিলে না। গান বন্ধ করস না। এই যা, বন্ধ করলাম, কিতা কইতে ক। কিতা বেটা, আইজ স্কুলো গেলে না। ই কতদিন ইলা করতে, কতদিন বেইজ্জত অইতে ক চাইন? স্কুল? কয় কলম পড়ছস? হুন, স্কুলো গিয়া কিতা অইতো? তার থাকি বালা আমার লগ ধর, বুঝছস নি? জানোস নি আমি কত টেকার মালিক? আর মাস্টরে তো আমার কথা মাতবো। কেনে জানোস নি? আমি তোরা ছাত্রর মাঝে বালা একটা স্টুডেন্ট, বুঝছস নি? অউ কারণে মাস্টরে আমার কথা মাতবো। তাইন বালা ছাত্র, তান কথা মাতে নি সাথে। যত বড় বড় নেতা আছে, গুন্ডা আছে, তারারে হকলে চিনে। কেনে চিনে জানোস নি? তারা নাম কামাইছে। ছাত্রগিরি বাদ দে, আমার লাখান মস্তানি কর। তুই যে কইলে, পড়ালেখা করি কিতা অইতো, তোর লাখান মাস্তান অইতাম। তুই কিতা জানোস নি, শিক্ষাই জাতির মেরুদণ্ড। এখনো সময় আছে, হুন, তুই আমার বন্ধু মানুষ। ইতা বাদ দে, বাদ দিয়া আছে, স্কুলো আয়, লেখাপড়া কর, ভবিষ্যৎ গড়। ভবিষ্যৎ? বিএ পাস করিয়াও একটা চাকরির লাগি যাওয়া লাগে মেট্রিক ফেল নেতার কাছে। অউ নি ভবিষ্যৎ? অউ দেশর লেখাপড়ার কুনু দাম নাই রে ভাই, বুঝছস নি? হুন বন্ধু, এখনো সময় আছে, বালা অই যা। এখন লেখাপড়া আমার মাথাত ঢুকতো না, বুঝছস নি? আমার মাথার মাঝে এখন একটাই চিন্তা, কিতা জানোস নি? কিতা? টেকার নিশা। আর অউ টেকার লাগিন তোর লাখান রবিনও একদিন আমার কান্দাত আওয়া লাগবো। আজকে তোরে আমি কইয়া দিলাম। যা, দেখি লেখাপড়া করি কিতা করা। আওয়ার সময় 10 টেকা থাকে না রিস্কা ভাড়া, হে বুলি আবার ছাত্র। আর সিগারেট না খাইলে ঘুম আসে না, সিগারেট খারাপ কে বলে? যত টাকা গেল আমার সিগারেটের তলে। এই রবিন, কই গেছলে বে? না, ও ভাই, আইরাম স্কুল থাকি। ও ভাই, আয়। বো, অনো বো। গুড, স্যার। দোকানদার বিদাম বিদারে। বো। বন্ধু রবিন, হ্যাঁ। সিগারেট এক টান দিয়া দেখ, দিন কিলা রাইত লাগে, কিলা দুনিয়ার বাদশা মনো অয় নিজরে। না, অখন খাওয়া যাইতো নায়। এ দেখিলাইবো, এ দেখিলাইবো, বাদে বাইরে গিয়া কইবো, বাদে একটা সমস্যা অইবো। না, অখন না, এ যাউক গি, বাদে। আরে রাখ, রাখ, না, রাখ, রাখ, খাই নাই তো। রাখ। এই, মেম্বারর চামচা, এই, অনি যা, এক টান দিয়া যাবে। লা, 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 তুই আইলে না আমার দলো। আইলে বুঝলে নে, বুঝছস নি, কিলা মজা লাগে। রবিন, তে যাইরাম গি আমি। তোর ইতা ভাই আমার ভালা লাগে না, যাইরাম। যা। তুই বড় ভাই, শালা। কি বেড়া লাগাই দিবো এসে। ইগুরে দে কিতা করতে? আচ্ছা যা, তুই যেবলা কইরে বেড়া লাগাই দিবো। যা, ইগুরে ঠিক কর আগে যা। এই, বাবা। তুই আমার কান্দা দিয়া কিতা করতে? যা, যা, ও শাহ আলম গাঞ্জাখুরর গেছে যা। তোর আর তার চেহারা সেইম গাঞ্জাখুরর লাখান লাগে। যা, যা। আমার কান্দাত আইছো তো মাঝে। তুই তো আমার বন্ধু, বুঝোস না কেনে? আমি তারে বাইল দিয়ার বে। এ তো গেছে কিনা নি, এইটা গিয়া। বন্ধু দেখে তার কান্দাত গিয়া বই থাকলে তুই। বন্ধু, তুই যা। ওই দাও। এই যাই। আচ্ছা। এগুলো দিয়াই তো বলছি। ওই তো নাই। তো মাসুদ, কিতা খবর? না, তা বাদ অই গেছইন তো, স্কুলো যাইরা অইরা না অখন। একটু আপনারা খেয়াল নজর করউক্কা তার প্রতি। অউ যে কইলায় মাসুদ, আমি খেয়াল রাখতাম। খিয়াল কিতা রাখতাম কও? মাসুদ, একটা জিনিস তুমি চিন্তা করিয়া দেখিও, তুমার বাইচ্চা তুমি স্কুলো দেও, তুমার বাইচ্চার প্রতি যুদি তুমি খিয়াল রাখো না, নজর রাখো না, ই দেশর কুনু চেয়ারম্যান, মেম্বার কেউ ঘরে ঘরে পাড়া দিতো পারতো নায়। তুমি দায়িত্ব লইতে অইবায় তুমার বাইচ্চার, আমি লইতে অইবো আমার বাইচ্চার। মেম্বারে আর চেয়ারম্যানর কাম নায় ইতা, বুঝছো নি? আচ্ছা, যাই হোক, হুনো, একবার বইমুনে সন্ধ্যা বাদে, স্কুল সমিতির সভাপতি এরারে লইয়া বইমুনে। আর এখন আজান অইগেছে, যাইতাম গি নমাজো, বুঝছো নি? সন্ধ্যার সময় বইমুনে। কিতা বে? রবিন, আমি জানতাম তুই আইবে। আইছত যেবলা অনেক কষ্ট করি, ব। যাক, সবচাইতে বড় খুশি অইছি যে তুই যে তোর ভুল বুঝি আমার কাছে আবার আইছস। বন্ধু। বন্ধু, ই ব্যাপারে আমি অনেক খুশি। আর এখন থাকি তুই সবসময় থাকবে আমার লগে। যা, ই রবিনরে পাইবে এখন তোর লগে সব সময়। অনেক খুশি অইছি বন্ধু, তুই আওয়াতে অনেক খুশি অইছি। খুশি তো অইবউ। ইগুর ভাই ইগু মালদার আছে। সুযোগো ইগুরে হাতিয়ার হিসাবে ব্যবহার করিলাই, তাইলে অনেক টেকার মালিক অইতাম। আচ্ছা যা বন্ধু, চিন্তা করিস না, তুই যেবলা কইছত সবসময় আমার লগে থাকবে, সব মায়া তুই আমার কাছে পাইবে। আচ্ছা, ইগুলা বাদ দে, এখন তোর ভাই ইগু কিতা করে বড়লায়? ভাইয়ে তো ব্যবসা করইন। বালা টেকা কামায় না নি? দোয়া করি কামাইতো, আর তুই আমারে আনি দোয়া করিস বন্ধু। আচ্ছা। বালাউ চলে আল্লাহর রহমতে। চিন্তা করিস না বন্ধু, ইদানিং ভাইর গেছ থাকি মারছি কিন্তু বউত টেকা। চুপ অইবো তুই আর আমি মিলিয়া। বন্ধু, খুব খুশি অইছি। আর এই খুশি উপলক্ষে দেখ, তোর বন্ধুর কাছে bundle bundle cigarette থাকে। আজকের দিনটা স্মৃতি অইয়া থাকবো, আজকে তুই আমার লগে মিশিছস। আর তুই কিতা মনে করস, তুই আমার ডিম পাড়া মুরগি, তোরে ছাড়ি দিমুনি? ধর, সুখে টান দে। বাদে, বাদে। ইটারে আইজ বুঝছি দে, তুই পারতে না, আল্লাহ আল্লাহ। হ্যাঁ বন্ধু, চল উঠি যাই। অয়, আয়। আইজ তো চুপ অইবো পাক্কা, আবার আরে, পড়ি দিলে কেন দেখি আর? পড়ি তো টেকার সুখে। আচ্ছা, আমি কেমনে পড়ি? ওই না, এক গাড়ি বার করের, কইছি, কইছি। আচ্ছা, আচ্ছা, ওকে। ভালা থাকো। স্কুলো গেছলায় নি? জি মেম্বার সাব, স্কুল থাকি আইলাম, ছুটি অই গেছে। আচ্ছা, আচ্ছা, আচ্ছা। তে তুমি একলা কেনে? ও তুমার লগে আরো কে থাকতো না নি বা? আমরার যে কিতার নাম তার? রবিন। রবিন। জি। ও আচ্ছা, আচ্ছা, তে হে কই? আসলে মেম্বার সাব, কিতা কইতাম, সময় কথা এখন আপনে কও, সমস্যা নাই, কিতা অইছে? তুমার মনও তো খারাপ কেনে? কিতা অইছে কও চাই? আসলে একটু আচ্ছা, তুমি কুনু চিন্তা করিও না, আমি যাইরাম বাজারেদি, আমার গাড়ি কইছি ওগুরে বার করতো, আর আমি তার ভাইর লগে আমার মাত অইবো। জি। আর তুমার লেখাপড়া চলের তো বালা? জি, আলহামদুলিল্লাহ, খুব বালা চলের। আচ্ছা, তুমি চিন্তা করিও না, মন খারাপ করবায় না, এ ফুয়া ঠিক অইযিবো। ইগু তো বালা ফুয়া আছিল ভাই, ইগু কিতা কুনু নাইলা। আচ্ছা, চিন্তা করিও না, যাও, লেখাপড়া ঠিক মতো করো, আর ইগুলা এমনি দেখমুনে, চিন্তা নাই। জি, দোয়া করবা। আচ্ছা ভাই, পরে ফোন দেই, রবিন স্কুলো আইতো আগে। রবিন স্কুলো আইলায় নি? আচ্ছা, যাও। ভাই, টেকা লাগে কিছু আমার। টেকা দিয়ে আছে, কালকে নু টেকা দিলাম রে দাদা। তুই কিতা করস? ভাই, ইতা বুঝো না নে, বন্ধু বান্ধবর লগে আমি খাইলাম। আল্লাহ, আচ্ছা, এতটা খরচ করিস না। আর টেকা তো প্রতিদিন এতটা দেওয়া আসলে। তো হুনো আলিম, তুমারে কিওর লাগি আমি আজকে ই হোটেলো ডাকিয়া আনছি, তুমার লগে আমার নিরিবিলি কিছু মাত আছে। কখন? বুঝছো নি, সব মাত সব জাগাত মাতা যায় না। আজকে আমি অউ বাজারো আইবার সময় আমি যে কুনু একজনর মুখ থাকি এক বিষয় হুনিয়া আইছি। আচ্ছা, আচ্ছা, তে আইও, বাসাত নাই নি? না, বাসাত যাইতাম না, আমি বাসাত অন্য এক সময় যাইমু, আমার গাড়ি অনো থইয়া আইছি। তো তুমার যে ভাই যে আছিল রবিন নানি, ছোটটা স্কুলো যায়, এ তো খুব ভালা একটা ছেলে আছিল। আজকে আমি যে কুনু এক মারফতে হুনলাম যে এ মনে অয় অউ আমরার গাউর আরেক ফুয়া নি, কিতা নাম, শালম। শালম, শালম। অগুর লগে মনে অয় একটু বাজে চিন্তা করে, বাজে ইয়ে করে। তুমি তা খেয়াল রাখো না। কালকে রাত্রে আউক্কা, আইয়া আমরা বাসাত বইমু, বইয়া একটা আলোচনা সিদ্ধান্ত করমু আমরা এ নিয়া। আচ্ছা। আলিম আছো নি বা? আলিম আছো নি বাসাত? কিতা খবর, আর ভালা আছো নি? বও, বও। তো আলিম, কিতা বিষয় বুঝলাম না। কাইল কইলায় আমারে তুমার বাড়িত সন্ধ্যা বাদে যাইতাম। এখন আবার আধা পথ আওয়ার বাদে ফোন দিলাইলে, কইলায় তুমার চাচার অনো আইতাম। কিতা বিষয়? না, বিষয় তো না, আমরার বাড়িত একটু ঝামেলা আর কি। একটু সমস্যা আছে, এতে কইয়া আমার চাচার বাসা আছে লাগা, এবার লাগা বাসাত আইও, কোনো বওয়ার সুবিধা আছে। আচ্ছা, যাও, যাও, ঠিক আছে। ও লাগে আমি। আচ্ছা, অইবো, বন্ধ না। ভাই, আপনে একটু বুঝাইন যেন, আমার যাইতে যে ডর করে। তুমি তাইন কেউ চিন্তা করিও না, আমি মেম্বার সাবরে বুঝাইমু। জি, বুঝছেন। আও, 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 আমার দারো আও, তুমারে কত দিনে দেখছি রে বাবু। বও। এই, তুমরা কিতা, ওদিকে আও, ওদিকে আও। আমার খাড়াও। বাবু, কষ্ট করি আইছো। গতকালকে রাত্রে যা কইছলাম, ই ছাত্র ফুয়াইন্তরে ইতা সবটা বুঝাইছইন নি? ঠিক আছে নি সবটা? অয়, তারারে আমি বুঝাইলিছি, বুঝছো নি? আচ্ছা, আচ্ছা। আপনে কুনু চিন্তা করিও না। না, বুঝছি আমি। তে মোটামুটি তারা ঠিক আছে তো ইগেলা? অয়, সব ঠিক আছে। বুঝছি। আর ওলাউ সমাধান বালা। কিতা কও আলিম, ঠিক আছে নি? জি, মেম্বার সাব, ওলাউ শেষ করি লউক্কা। আচ্ছা, যাও। আমরা একটা সিদ্ধান্ত লই দিছি মুরব্বি অকলতে। তুমি তো ইনো কুনু দ্বিমত নাই? না, না, দ্বিমত নাই, দ্বিমত নাই। আপনারা বালা পাইন, ওলাউ শেষ করি লউক্কা। আচ্ছা, আচ্ছা, খুশি অইলাম। আসলে বালা মনর মানুষ তো। আচ্ছা। যাও, তুমরা মাফ চাও। আচ্ছা। না, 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 ভালা লাগতো না। শুনো। একটা জিনিস আমি কই, ও ভাই, আও, লাইন, ও ভাই, আও। শুনো, লাইন, রবিন, শালম, সবরে কই, আমরা আসলে কেউরে মারিয়া, কুদাইয়া, কুনু শাস্তি দিয়া কুনু ছেলেরে আমরা আসলে ঠিক করতে পারতাম না। আমরা একমাত্র করতে অইবো, আমরা বুঝাইয়া, আমরার আন্তরিকতা দিয়া, ভালোবাসা দিয়া, বুঝছো নি? আজকে এই যে ফুয়াইন নষ্ট অইতো আছিল, বুঝছো নি? কিন্তু নষ্ট কেনে অইছে না, আমরা বুঝাইতাম পারছি। অউ যে একজন মানুষ, তাইন বুঝাইছইন। সবতার বাদে কুনু মানুষরে সুস্থ করতে অইলে, ঠিক করতে অইলে কুনু শাসন করিয়া অয় না, তারে ভালোবাসা দিয়া করা লাগে, বুঝছো নি? তে তুমি তুমার ভাইরে মাফ করি দিবায় তুমার মন থাকি, আর আমরা তুমার লগে আছি সব সময়। আর তুমি তাইন তুমার তানোর ভুল বুঝছো তো, কুনুদিন ই ধরনের স্কুল বাগা দিয়া কুনুদিন কুনু জাগাত যাইবায় না, লেখাপড়া করবায়, কেনে শিক্ষাই জাতির মেরুদণ্ড, ই জিনিসটা সবসময় মনো রাখবায়, বুঝছো নি? প্রতিদিন এখানে আর আড্ডা মারে, আড্ডা মারে তো আমি জানি না এই খবরটা। আচ্ছা, যাই হোক, ইগুলা আর করতো নায়, বাদ দেও, হ্যাঁ, সমাধান। আর তো মনো কিচ্ছু নাই। এখন তাই লেখাপড়া করবায়, স্কুলো যাইবায়, মানুষর মতো মানুষ অইবায়, ওইটাই আমরার উপদেশ। যাও, ভাইর গেছে চাও। যাও, যাও, তারে মাফ করি দেও, মাফ করি দেও, যাও। এই শালমে মাফ চাও। যাও, মাফ করি দেও। বুঝছো নি? আর বালারে চললো, লেখাপড়া করিও বালারে। আসলে আমরা না বুঝিয়া বউত বাচ্চাইন্তরে উপরে আমরা শাসনো যাইগি। তো আমরার দৃষ্টিতে আমরার গেছে মনো অয় যে শাসন না যুদি করিয়া তারারে ভালোবাসা দিয়া, মায়ার চউখে চাইয়া, আন্তরিকতা দিয়া যুদি তারারে আমরা ইরকম সবসময় আমরা নিজর ঘরো নিজর সন্তানরে যুদি ফিরাইয়া আনতাম পারি, তে মনো অয় আমরার দেশ ও জাতির উন্নতি অইবো।